ตอนบ่ายนะคะเด้อ มาดูงัวแม่เขียวเนาะค่ะนี่ เพิ่นชื่ออีเขียวเด้อค่ะ เพิ่นชื่ออีเขียว เดี๋ยวแม่ถ่ายรูปแหน่ จะเป็นดาราให้แม่แหน่เด้อ อีเขียวเอ้ย เขียว ลูกเพิ่นก็พู้นอยู่ป่าอยู่คาเขาพู้นจ้ะ ลูกเพิ่น อีเขียวเขายาว อีเขียวเขายาว อันนี้ให้คนเพิ่นเอาไปเลี้ยงเนาะค่ะเนาะ นี่เพิ่นเอามาส่งคืนนี่ กินหญ้าดี ฮะ บ่ได้ย้าย มาซื่อๆ บ่ได้ย้าย มันมีหญ้าอยู่ มันกินอยู่ ก็เลยบ่ได้ย้าย มาถ่ายรูปเพิ่นเล่นๆ นี่ อีเขียว ตัวนี้อีเขียวเด้อค่ะเด้อ มาใหม่พู้น แม่กัญญา แม่กัญญา งัวแม่ลูกคอกเด้นั่น ขายแม่เพิ่นไปแล้ว แม่กัญญา เฮาว่าแต่บ่แม่นงัวโต แม่ขาวๆ ใหญ่อยู่นี่ แม่นอยู่นะ นางงัวไผล่ะ เอามาล่ามนาเจ้าของเฉยเลย น่ะ โอ้ เอาสิไล่ไปเดี๋ยวนี้บ่ คือสิไล่ไปไว้ทางนี้ก็มีหญ้าอยู่ เลี้ยงนี่ก็ได้ นี่ เลี้ยงเลาะห้วยไปนี่นี่ มันบ่อยู่แล้วล่ะ มันกินติ ฮะ โอ้ย จั่งแม่นเนาะ ไปทางนั้นมันอยู่บ่ ไปทางพุ้นมันอยู่บ่ ก็ผูกคือกันแหละนี่ ผูกไว้แล้วนี่ บ่ผูกบ่ได้ดอก ที่เริ่มขายได้เท่าใดบอกบ่ ขนาดที่จะขายได้เท่าใดบ่ฮู้คือกัน เขาขายตั๋ว ให้เขาบักขาว บัดนี้ก็งัวเฮาก็ลูกอีนั่น ลูกนี่นั่น ตัวหนึ่งมันก็ขายไปนำ แล้วก็ลูกอีขาวตัวหนึ่งมันก็ขายไปนำ ขายไปสาม โอ้ย ขายไปตั้งสามตัว ก็ยังว่า มันก็บ่มีราคานำล่ะ ขนาดตลาดสีขอก็ยังปิดแล้วเนาะ เขาเลี้ยงยาก เขาขายก็ขายไป เขาใส่ไป เขาเป็นคนเลี้ยงคนเบิ่ง เขาอยากได้เงินใส่ เขาใส่ไป เนี่ย แม่กัญญา งัวมันอ้วนขึ้นมานี่ ปล่อยมันก็อยู่ มันกินหญ้าดี ถ้างัวบ่อ้วนนะยายเอ้ย จะไปคือไปแต่กี้แล่นฮอดเฮือนปั๊บ แม่น ถ้าแต่สิไป นี่ นี่ เพิ่นข่อยมาเลี้ยงให้บ่พออาทิตย์มาตึงข่อยว่า บัดนี้งัวฮู้จักกินหญ้า แม่น นี่มื้อนั้นต้นน้อยๆ นี่ มื้อนั้นที่เพิ่นมาเพิ่นขังไว้บ่อนนั้น มันไปอยู่ในงัวข่อยแหม โอ้ ไอ้ข่อยเลี้ยงอยู่นั่นน่ะ ข้างในบุงน่ะ อยู่ในบุงในงัวข่อยเฉย นี่มันกินก้มหน้าก้มตากินเด้นี่ บ่ มื้อนั้นเขาฉีดยาหมด 1,800 เขาก็ฉีดยานำ แต่มันก็ฮู้กินตั้งแต่พุ้นแล้ว มันฮู้กินแล้ว มันก็ฮู้กินไปเรื่อยแหละ บัดนี้มันสาถ่ายพยาธิให้มันนำ มันจะมันสิตรงล่ะ ถ่ายพยาธินำ อ่องปองจัง อ่องปองอยู่แปลงนี่เนาะ เพิ่นว่า คันโตบ่เลี้ยงให้ก็เลยสิบ่อ้วนแม่นบ่ มันได้กินน้ำกินหญ้าเนาะ มันก็ มันได้ เพิ่นว่า เบิ่งติล่ะ งัวมาปล่อยบ่มีขี้แล้ว เพิ่นว่า ข้อยก็เลยว่า เฮ้ย มันบ่กินนี่ มันสิมีขี้จั่งใด เขาว่า มึงแน่ มันขี้หลาย มีพวกก็ขี้หลาย แต่เขาว่า แม่นแล้ว มื้อนี้เอามาล่ามมื้อนี้เนาะ เพิ่นเอามาล่าม สามสี่กอง นี่สิเต็ม ฝนสิมาเปียกเลย มีฝนมีหยัง บ่มาดอก ฝนบ่มาดอก อันนี้ก็ยังเพิ่น แต่เพิ่นว่านสิได้ส้นเพิ่นเด้ เว้ย เพิ่นห่วงต้นแม่ แม่นแล้ว เพิ่นห่วงตัวแม่ เพิ่นก็เป็นจั่งซั้นตั๋ว เอาไปบ่ได้เลยบักใหญ่เพิ่นว่า เพิ่นว่านะ ก็เจ้าของให้แต่มัน บ่ มันห่วงตัวแม่ บ่ อันนี้บ่ได้แล้ว เมื่อกี้มันก็ตัดสินใจไปเพื่อนใจ มันเซิงตัวใด มันทับตัวใด อีนั่นน่ะ น่ะ ทับแล้วนะ เว้ย มื้อวาน ต้น ต้นอีเขียวนี่นะ บ่แม่นหัวด่างบ่ บ่ น่ะ อีนั่น โอ้ ขึ้นแล้วบ่ สิได้ไปจดไว้แหน่ นี่ต่างหากอีนั่น อีนั่นบ่แม่นมันทับแล้วบ่เว้ย เอามาใหม่ๆ มันคนจนว่า น่าสิแม่นมั้ง ก็บ่ฮู้คือกัน แต่มื้อวานอีนั่น โอ้ แสดงว่า คันแม่นมันทับก่อน อีนั่นสิทับก่อนนั่น อีหัวด่างสิทับก่อน เพราะว่าอัน เอามาใหม่ๆ มันเพื่อจนว่านะ มันไล่โค คุมอยู่แล้วนะ บ่มาเก็บก็บ่ได้ งัวน้อย บ่ย่านทานมูลได้ ย่านงัวจับตีนไปแล้วอะ โอ้ น้อยๆ เพิ่นก็พากันเดียว พากันขึ้นไปถึง อันนี้ไฟลุกแล้ววะ เขาสิไปหาไผ ไปยืนผิงไฟพุ้น ไอ้ล่ะ สามตัวน้อยๆ มัน พุ้น ตาดำๆ ผู้ใดขี่รถพุ้น ทำไมไปที่นั่น โอ้ มาเอ้ย ถ่านบ่ มาส่ง เอามาส่งซื่อๆ ถ่านเด้ คือบ่โกยจักเทื่อ ผู้บอก โกยแล้วนั่น น่ะ เพิ่นว่าข่อยบ่เอารถมาใส่ เพราะว่าเดี๋ยวเอางัวไปมื้อแลง มันสิเอารถมาใส่เอา ใส่เอาไปไว้ ไม้บกอย่างดีเด้อเว้ย ตัวหมู่อื่นเอาไปหมดแล้วบ่ ที่เผาแล้วไปหมดแล้วบ่ คือพวกเผา ว่าเนี่ยถุง สองถุงปุ๋ยแล้ว โอ้ เหลือตัวนั้นที่บ่ทันได้เอาไป สองถุงปุ๋ยบ่เต็มดอก เอาไปมื้อวาน ก็เอาเต็มหลาย ข่อยก็ยกบ่โทนเนาะ เออ ตัวนี้ก็งัวโตเด้นี่เนาะ เออ ตัวนี้งามเว้ย เว้ย ตัวนี้งามเว้ย โอ้ ตัวนี้ให้อีเฟิร์น ตัวนี้งามแฮงเว้ย ตัวนี้ เออ ผสมกับงัวพ่ออากอบ เออ สมแล้วบ่ โอ้ อันพ่อแพะมัน พ่อมัน โอ้ ตัวนี้ให้อีเฟิร์น ตัวนี้ให้แพน พุ้นเด้ ใส่ อีแม่ ฮะ พุ้น งัวอีแม่สิ เฮ้ย อาแกลลอน คือขนาดได้นั่น โอ้ บ่ได้ได้นี่ บ่ได้จากคันนั้น เออ เออ ที่จริงวางนี่ เฮาว่ามีหญ้าได้นี่ ปล่อย อาศัยปล่อยเขาก็สิได้เป็นเฮือนเลยนะ เฮาว่าสิปล่อย เฮาย้านมันไปวื่นวือๆ เฮาก็เลยย่างเล่น ปล่อยตัว ปล่อยตัวลาม ก็จั่งซั้นแหละนี่ เฮาก็สิปล่อยกันยานี่แหละตัวหนึ่ง ไอ้ตัวใดว่ามันกินหญ้าดีๆ ว่ามันตัวนี้ ตัวนี้ ตัวนี้ก็พวกกินหญ้าดี พวกใสได้นี่ เออ พวกใส เฮาว่ามันทับแล้วนะ คือเขียด เออ แม่นอยู่ มันทับแล้ว เฮาว่ามันทับได้นี่ ที่นักกีฬาไงน่ะ โดดออกคอก เออ อีนักกีฬาใหญ่ นักกีฬาใหญ่แท้ ไอ้มันเข้าคอกแล้ว มันออกคอกได้แต่ว่า วันนี้มาเห็นมื้อหลัง ห้วย โดดย้อย โดดเข้าโดดออกเนาะว่า ขนาดนั้นแหละ ผู้ผาว่า คุณย่า คุณย่า ไอ้คอยาวนั่น ไม่เอามันไว้แล้วมันดื้อ ไอ้กันยาก็ดื้อ เพิ่นว่า ขายเลย ขายเลย เพิ่นว่า ผู้ผาเฮาเมื่อยเนาะ เออ แต่บ่ งามไหมยาย ตัวนี้ว่าใส่ที่เลิศเลยกับบักขาว งามไหม ว่าใส่กันยากับขาว บัดนี้มันขายไปสามตัวแล้ว อาจสิเปลี่ยนใจบ่ให้มันเนาะ ให้มันเดี๋ยวมันสิขาย งวดนี้มันส่งมาข่อย เออ ตัวนี้ อันพ่อพันธุ์ปีศาจแดงเลยนี่ แม่มันเป็นงัวไทย เออ งัวไทยใหญ่นี่ บางทีมันได้ลูกแล้วมันสิให้ลูกงามนะ ถ้าเบิ่งก่อน ถ้ามันได้ลูกอาโบนี่สุดยอดแล้ว นี่มีแต่ลูกอาโบหมดอันนั้น งัวทำหมายว่าทับติด ให้เขาจ่ายเงินเขาแล้ว หากใบมันขึ้น แต่มันเลยไปตั้งเดือนหนึ่ง เฮาว่ามันแม่นบ่ บางทีก็เลย นะ บางคนมันก็ต้อง 10 เดือนคือกัน เออ 10 เดือนนี่ ตัวนี้ 10 เดือนได้ลูกแม่นี่ มันก็เลยว่า ตัวนั้นก็ลูกงัวเจ้าของอยู่น่ะ ดำๆ โอ้ ตัวว่าเอามาทับอาโบ เลี้ยงกับอาโบ ตัวนี้มันขึ้นสิได้ทับ ทับเอาซื่อๆ ฟรีๆ บ่ต้องมาเสียค่าให้น้องดอก เออ เฮ้ย คือบ่เอามาให้บักโบ มันก็ยังบ่ทันเฮ็ดได้เนาะ แม่นแล้ว เพราะว่ามันอันนี้ได้แล้วเด้ มันก็ยังบ่ทันได้ เอาอาโบมาเลี้ยงใกล้ๆ อาโบ คันมื้อมามันขึ้นน่ะ อันโต แต่ว่าถ้ามันบ่มักจั่งใดมันก็ให้ไก่ง่ายๆ เด้งัว ก็นะ งัวก็คือเนาะ เออ คันมันบ่มักมันบ่ให้เลยเด้ นั่นเด้ ที่แรกนั่น ไก่ขาวงัว ไก่เนาะ จำไงเพิ่นน่ะนะ เออ มันเห็นแล้วสิบ่แล่นจังหวะอยู่ โอ้ ไก่ขาวหวยแล่น บ่ คันแสดงว่าคันว่าทับตัวนั้นอีหลีบ่เขียนเมื่อวาน เออ ทับตัวนั้นล่ะ เห็นทับอยู่บ่ ก็เห็นว่าก็ตั้งมือกระตะลึง บ่ ของเพิ่นยังว่าได้แล้ว ได้แล้ว โอ้ เออ ได้แล้วก็ คันมันขายหมดน่ะ มันใช้เงินหมด เฮาก็ว่ากันยาบ่ให้มันดอก เอาไว้คนอื่นน่ะ เออ อันเที่ยวก่อนพู้นก็ให้ตัวหนึ่งบ่แต่ก่อน เออ โอ้ โตบ่เป็นคนปลูก ปลูกก็ต้องไม้บ่ เออ ใครยังมีรายได้ เออ เอาจังซั่นก็ดีแล้ว เออ ดีแล้ว ดีแล้ว นี่มีรายได้นี่ มีเงินใช้ คันดินมันดีๆ นะ ซั่นเขาสิปลูกได้มื้อละเกือบ 2,000 บ่ก็ยายน้อย คันจ้างรายวันนั่น เพราะว่าคันสิจ้างน่ะนะ ปลูกยูคาคันดินดีๆ นะ เขาบ่ให้จ้างเป็นต้นเลย จ้างราย เพราะว่ามันเสียเปรียบ คนจ้างเขาน่ะเสียเปรียบ โอ้ย คนปลูกบ่ได้เปรียบ เออ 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 สิว่าหยัง ข้อยบ่ได้ว่า ข้อยก็เห็นใจคนจ้างคือกัน เออ แม่นอยู่ บ่เห็นแต่แก่ได้ ว่าพ่อใหญ่ขาวว่าข้อยเฮ็ดงานบ่คุ้ม เพราะว่า อุ้ย คันมาต้นละบาทนี่นะ ได้เลยมื้อหนึ่ง 300 400 ต้น อุ้ย ข้อยเฮ็ดงานบ่ได้คือคนอื่นเฮ็ดเด้อ เขาว่า อันนี้หมู่โตบ่มาปลูกให้เพิ่น เออ ไอ้ข้อยกับยายถุง ได้จักเดือนคือมันงามไวแท้ โอ้ เดือนเมษาบ่แม่น บ่แม่นตั้งแต่ปีใหม่ยาย โอ้ สมพ่อ ปีใหม่ เขาก็สิหลอดน้ำอยู่ บ่ คันน้ำมาบ่แฮงก็บ่เป็นหยังดอก ยูคามันทนเนาะ ตัวนี้ต้นกระดาษบ่ ต้นนั้นให้เอาอันนั้น โอ้ เฮาก็ว่าให้ปลูกก่อนแหละ เพราะว่าย้านว่าคันมันตายจั่งใดปีหน้าเฮาค่อยซ่อมเอาเนาะ มันจั่งสิบ่เสียเวลา เออ ข้อยปลูกในกระแทกได้แถมหนึ่ง ต้นละ 2 บาทเด้นะ มันสูตรก็ข้อยลงมาปลูกบ่ได้ มันมาจูดของข้อยกิน ไผมาจูด อันตะไม้ ขายดี โอ้ย ตัด เอาตัดงามันก็มาจูด ต้นนั้น โอ้ นาต้นทางนั้นก็มีอีกเนาะ โอ้ โอ้บ่ โอ้ เออ ปลูกเอาติ เอาเฮ็ดให้ล่ะ ส่ำนี้ก่อนเด้อค่ะ เอฟซี อย่าลืมกดไลค์กดแชร์ อย่ามาบ่พลาดเด้อจ้า แม่น แม่น